자, 돌문어. 요거는 받은 것들은 좀 사이즈가 됩니다. 1kg, 요 정도는 1kg짜리죠. 1kg 조금 넘겠네요. 오늘, 아이고, 야, 그만. 이렇게 서로 공격을 해요. 냅두면. 야! 오늘 싹 살아있는 거 이제 냉동 치려고 합니다. 전 죽은 거 냉동 안 칩니다. 전부 다 살아있습니다. 네, 살아있을 때 냉동을 해야 이제 다시 자연해동해서 먹을 때 선도가 좋습니다. 네. 요거 오늘 저렴이 보내겠습니다.